ప్రభు అయిన యేసుక్రీస్తు నామమున పేరిట మీ అందరికీ శుభోదయం. ప్రియ దేవుని బిడ్డలారా, ఏకోజాములో ఈ దినములో ఆ దేవుని యొక్క ఘనమైన బలమైన ప్రభు అయిన యేసుక్రీస్తు నామమును స్తుతించుటకు, గణపరచుటకు, మహిమపరచుటకు ఆ దేవదేవుడు మనకు అనుగ్రహించిన గొప్ప సమయాన్ని బట్టి ఆ దేవునికి స్తోత్రములు చెల్లిస్తూ ఉన్నాను. హల్లెలూయా, హల్లెలూయా, స్తోత్రం. ప్రైజ్ ద గాడ్. ప్రియులారా, ఈ దినము అనగా ఈ 4వ తేదీ 11వ నెల 21వ సంవత్సరంలో దేవుడు మనకు అనుగ్రహించిన దేవుని వాక్యమును మనము ధ్యానం చేసుకుందామా రండి. నిర్గమాకాండము 4వ అధ్యాయము 12వ వచనం. నిర్గమాకాండము 4వ అధ్యాయము 12వ వచనం. కాబట్టి నీవు వెళ్ళుము, నేను నీ నోటికి తోడయుండి నీవు ఏమి పలుకోవలసినది నీకు బోధించేదనని అతనితో చెప్పాను. అనగా దేవుడు ఇక్కడ ఒక వ్యక్తితో ఒక మాట మాట్లాడుతూ ఉన్నాడు. నేను నీకు తోడయుండి నీకు ఏమి పలుకోవలసినది నీకు బోధించెదను అని పలుకుతున్నాడు. ప్రియులారా, మనం గమనం చేస్తే ఎవరితో యెహోవా దేవుడు ఈ మాట మాట్లాడుతూ ఉన్నాడో మనకు సుపరిచితమే. ఇక్కడ మోషే గారితో యెహోవా దేవుడు మాట్లాడుతూ ఉన్నాడు. ప్రియా దేవుని బిడ్డలారా, దేవుడు మోషేను ఎన్నుకొని మోషే ద్వారా ఇజ్రాయేలీల దాసత్వం నుండి, ఐగుప్తు దాసత్వం నుండి ఇజ్రాయేలీలను విడుదల చేయాలని తలస్తాడు. అప్పుడు మోషే దేవుని మాటను విని, అయ్యా నువ్వు నన్ను పంపిస్తూ ఉన్నావు, నేను వెళ్ళలేను అని చాలా సాకులు చెప్తాడు. చూడండి, అప్పుడు మోషే, ప్రభువా, ఇంతకు మునుపైనను నీవు నీ దాసునితో మాట్లాడినప్పటి నుండి అయినను నేను మాట నేర్పరిని కాదు, నేను నోటి మాంద్యము నాలుక మాంద్యము గలవాడనని యెహోవాతో చెప్పగా అంటూ ఉన్నాడు. అయ్యా, నేను మాట నేర్పరిని కాదు, నేను నోటి మాంద్యం గలవాడిని, నా గురించి నీకు తెలుసు కదా, నన్ను ఐగుప్తు దేశానికి పంపిస్తూ ఉన్నావు, ఆ ఐగుప్తు దేశపు రాజుతో మాట్లాడడానికి నేను మాట్లాడలేను కదా అని చెప్పి అనేక సాకులు చెప్తూ ఉన్నాడు. ఐగుప్తుకి వెళ్ళాలంటే మోషేకు ఒక భయం. అదేంటో మనకు తెలుసు కదా, ఐగుప్తుని చంపి మోషే పారిపోయి వచ్చాడు. కాబట్టి అక్కడికి వెళ్ళాలంటే ఒక భయము మోషేలో ఉన్నది. అప్పుడు దేవుడు అంటాడు, మానవునకు నోరిచ్చిన వాడు ఎవడు? మూగవాణినే కానీ, చెవిటివాణినే కానీ, దృష్టి గలవాణినే కానీ, గుడ్డివాణినే కానీ పుట్టించిన వాడెవడు? యెహోవానైన నేనే కదా. చూశారా, దేవుడు అంటున్నాడు, అరే బాబు, అసలు ఈ మానవుడికి నోరిచ్చిన వాడెవడరా? మూగవాణ్ణి, చెవిటివాడిని, లేక దృష్టి గలవాడిని, లేక గుడ్డివాడిని, మానవులను సృష్టించిన వాడిని నేనే కదా. కాబట్టి వెళ్ళుము, నేను నీ నోటికి తోడై ఉంటాను, నువ్వు ఏమి పలకాలో అది నీకు నేను బోధిస్తాను అని మోషేతో గట్టిగా యెహోవా దేవుడు చెబుతాడు. ఆయన అంటాడు, అయ్యా ప్రభువా, నీవు పంపతలంచిన వారినే పంపము, అయ్యా నీ చిత్తమే. ఇక్కడ లోబడిపోతూ ఉన్నాడు. ప్రియులారా, అప్పుడు మోషే దేవుని మీదట మోషే కోపపడి, లేవీయుడగు నీ అన్నయ్యన అహరోనుడు లేడా? లేవీయుడగు నీ అన్న అహరోను ఉన్నాడు కదా, అతడు బాగుగా మాట్లాడగలడని నేను ఎరుగుదును. ఇదిగో అతడు నిన్ను ఎదుర్కోవడానికి వస్తున్నాడు,
అతడు నిన్ను చూచి తన హృదయమందు సంతోషించును. నీవు అతనితో మాట్లాడి అతని నోటికి మాటలు అందించవలెను. నేను నీ నోటికి అతని నోటికి తోడయుండి మీరు చేయవలసినది మీకు బోధించేదను. ఆమేన్, ఆమేన్. ప్రియులారా, దేవుడు తన చిత్తాన్ని నెరవేర్చడానికి ఈ లోకంలో జ్ఞానులైన వారిని, మాట నేర్పరులైన వారిని, లేక మాట చాతుర్యం గల వారిని ఎన్నుకుంటారు అని మీరు అనుకోవద్దు. ఒకవేళ మాట చాతుర్యం గల వాళ్ళు దేవుని వాక్యం చెప్పినా వాళ్ళ మాటల చేత వాళ్ళు వాక్చాతుర్యంతో ప్రజలను ఆకట్టుకున్నా అది సఫలీకృతం కాదు. అనగా దాని ద్వారా కార్యం జరగదు. ఏది ఏమైనా నువ్వు ఈ లోకంలో ఏది మాట్లాడాలో, నువ్వు ఈ లోకంలో ఏ వాక్యం చెప్పాలో, నువ్వు ఈ లోకంలో ఏ ప్రజలకు ఏ విధంగా బోధించాలో అది పరిశుద్ధాత్మని చేత బోధించబడితేనే కానీ అది సక్సెస్ కాదు. అనగా దేవుడు అంటాడు కదా, నేను నీ నోటికి తోడై ఉంటాను, నేను నీ నోటికి ఏది అందిస్తానో అది నీవు అహరోనుకు చెప్పు. నేను అహరోను నోటికి తోడై ఉంటాను. అహరోను బాగా మాట్లాడతాడు. ఇక్కడ చూడండి, అహరోను మంచి మాట నేర్పలేని నాకు తెలుసు, కానీ ఆయన మాటలు నేర్పడతాడు ఇక్కడ పనిచేయదు. ఆయన ఇష్ట ప్రకారం మాట్లాడడానికి లేదు. ఆయన వాక్చాతుర్యం ఉపయోగించి ఏదో చెప్పడానికి లేదు. నేను ఏదైతే నీ నోటికి అందిస్తానో అది నువ్వు అహరోనుతో చెప్పు. అహరోను దాన్ని మాట్లాడాలా, అహరోను కూడా ఏం మాట్లాడాలో నేను అతనికి నీకు ఇద్దరికి బోధిస్తాను. నాయన, ముందు నేను మీకు బోధకుణ్ణి, ఆ తర్వాత నా బోధ విని నా చిత్తానుసారంగా మీరు ప్రజలకు బోధించండి అని ఇక్కడ అర్థం. ప్రియులారా, దేవుని బిడ్డలారా, ఈ లోకంలో చాలామందిని దేవుడు తన దాసులుగా మోషే వలె ఎన్నుకుంటూ ఉన్నాడు. నిజముగా చూసినప్పుడు కొంతమందికి భయం అండి, మాట్లాడలేరు. మాట్లాడే 10 మందిలో నిలబడి మాట్లాడాలంటే వాళ్ళు చాలా భయపడుతూ ఉంటారు. మీకు తెలుసా, నేనైతే చదువుకునేటప్పుడు ఒక్కడికి వెళ్ళేసి నిలబడి మాట్లాడాలంటే భయపడేవాడిని. ఏమండి, చక్కగా పాటలు పాడేవాడిని. అప్పుడు నేను 7th క్లాస్లో ఒక పాటను మా టీచర్ గారు నేర్పించి, ఒక జాతీయ గీతం, అది జనగణమన ఇన్ని నిమిషాల్లో పాడాలి అని, దానికి ఎన్ని సెకండ్స్లో పాడాలో దానికి రిధం ఉంది. అది నేర్పించి పెద్ద ఒక అన్ని స్కూల్స్లో పెరేడ్ జరుగుతుంది, అక్కడ పాడాలి ఒక 2 పిల్లల్ని. వాళ్ళలో అరే బాబు రే, నువ్వు చక్కగా పాడతావు, నువ్వు అంటే నాకు కాళ్ళు చేతులు గడగడ వణికిపోతాయి. నేను మాట్లాడలేను, నేను నిలబడలేను, భయం ఎక్కువ. అయితే ఏదో ధైర్యం చేసి మాట్లాడించింది. అయితే ఆ విధంగా ఉండే నేను, ఆ విధంగా నిలబడితే చేతులు కాళ్ళు వణికే నేను ఈ దినము ఈ మాట్లాడుతూ ఉన్నానంటే అనేక వేల మంది జనంలో కానీ, ఎక్కడైనా కానీ, ఎప్పుడైనా కానీ, ఏ నిమిషమైనా కానీ ఈ ఈ ఈ వాక్చాతుర్యము లేక ఈ జ్ఞానం ఎవరిచ్చారు అని నేను ఒక్కోసారి నన్ను నేను తలుచుకొని నేను ఆశ్చర్యపోతూ ఉన్నాను. ఇది నా ప్రియుడైన యేసయ్య దయచేసిందే కదా అని నేను ఆలోచన చేస్తూ ఉంటాను. ప్రియులారా, సరే, సంకీర్తన 143:10లో నీవే నా దేవుడవు, నీ చిత్తానుసారముగా ప్రవర్తించుటకు నాకు నేర్పము, దయగల నీ ఆత్మ సమభూమి గల ప్రదేశమందు నన్ను నడిపించునుగాక. అవును ప్రియులారా, దేవుని చిత్తానుసారముగా మనకు ప్రవర్తించడము ఆయన దగ్గర మనం నేర్చుకోవాలి. యెషయా గారు అంటారు 49:2లో, నా నోరు వాడిగల ఖడ్గముగా ఆయన చేసి ఉన్నాడు, తన చేతి నీడలో నన్ను దాచి ఉన్నాడు, నన్ను మెరుగుపెట్టిన అంబుగా చేసి తన అంబుల పొదిలో మూసిపెట్టి ఉన్నాడు. యెషయా గారు అంటారు, నా నోరు వాడిగల ఖడ్గముగా ఆయన చేసి ఉన్నాడు, ఆయన మెరుగుపెట్టి ఉన్నాడు. కాబట్టి నేను మాట్లాడే మాటలు ఆయన నా నోటిలో ఉంచి ఉన్నాడు, ఆయన నా నోరును వాడిగల ఖడ్గంగా చేసి ఉన్నాడు. అంటే అంత వాక్చాతుర్యాన్ని నా నాలుకకు నా దేవుడు దయచేసి ఉన్నాడు అని యెషయా గారు ఇక్కడ అంటారండి. యెషయా 50వ అధ్యాయం 4వ వచనంలో, అలసిన వాణిని మాటల చేత ఊరడించు జ్ఞానము నాకు కలుగునట్లు శిష్యునికి తగిన నోరు యెహోవా నాకు దయచేసి ఉన్నాడు. హల్లెలూయా.
ఏమండి, ఈ లోకములో అలసిపోయిన వారు ఉన్నారు, ఈ లోకంలో ధైర్యం చీడిన వారు ఉన్నారు, ఈ లోకంలో అనేక సమస్యల చేత ఉన్నవారు నీ యొద్దకు వస్తున్నారు. దైవజనుడా, దేవుని వాక్యం, దేవుని గ్రంథాన్ని నువ్వు చెప్పాలి. దేవుని యొక్క బోధను నువ్వు బోధించాలి నీ జనులకు. అప్పుడు ఇక్కడ అంటున్నారు చూడండి, ఎవరిస్తున్నారు ఈ జ్ఞానము? ఆ మనుషులకు కావలసిన, ఆ విశ్వాసులకు కావలసిన ఆదరణ మాటలను ఎవరు మాట్లాడుతూ ఉన్నారు? దేవుడు అలసిన వాని మాటల చేత ఊరడించే జ్ఞానము నాకు కలుగునట్లు శిష్యునికి తగిన నోరు యెహోవా నాకు దయచేసి ఉన్నాడు. ఇర్మీయా గ్రంథం 1:9 అంటాడు, యెహోవా చేయి చాపి నా నోరు ముట్టి ఈలాగు సెలవిచ్చాను, ఇదిగో నేను నీ నోట నా మాటలు ఉంచి ఉన్నాను. హల్లెలూయా. ఏమండి, ఇర్మీయా, నీ నోట నా మాటలు ఉంచి ఉన్నాను. అందుకే అంటాడు, నీ నోరు బాగుగా తెరువుము, నేను దానిని నింపెదను. మరి ముఖ్యంగా యేసుక్రీస్తు ప్రభువారు కూడా నూతన నిబంధనలో ప్రియులారా 10వ అధ్యాయం 19వ వచనంలో మీరేమి చెప్పవలెనో అది ఆ గడియలోనే మీకు అనుగ్రహించబడను. అలాగే లూకా గారు కూడా అంటారు 12:12లో మీరు ఏమి చెప్పవలసినది పరిశుద్ధాత్మ ఆ గడిలోనే మీకు నేర్పును. ఆమేన్ ప్రియులారా, ఇది చాలా సత్యమండి. నేను ఇదేనో వాక్యం చెప్పాలంటే, అయ్యా దేవుని వాక్యం చెప్తావా అని నేను ఎవరినైనా అడిగితే, అయ్యగారు నేను ప్రిపేర్ కాలేదండి. ఏంటి ప్రిపేర్ ఏంటి? అవును కదా, బైబిల్ చదవాలా, ఏ ప్రసంగం చేయాలో, ఎక్కడెక్కడ ఏ వచనాలు ఉన్నాయో అన్నీ చూసుకోవాలి, ఏం మాట్లాడాలో సిద్ధపాటు కావాలి. నేను సిద్ధపడలేదు అయ్యగారు అని అంటారు. నిజమే, సిద్ధపాటు లేకుండా స్టేజ్ ఎక్కితే ఏం మాట్లాడతావండి? నీకు సిద్ధపాటు కావాలా? మాకు కూడా ట్రైనింగ్లో బీటీహెచ్ చేసేటప్పుడు అక్కడ దైవజనులు మాకు బోధించేవాళ్ళు, లెక్చరర్సు. ఏం బాబు, దేవుని వాక్యం చెప్పాలంటే సందర్భాన్ని బట్టి, ఆ పరిస్థితులను బట్టి, ఉదాహరణకు ఒకరింటి దగ్గర జ్ఞాపకార్థ కొడుకుందండి, అక్కడకు నువ్వు వెళ్ళి దేవుని వాక్యం చెప్పాలా. జన్మదినానికి సంబంధించిన వాక్యం చెప్తే ఎట్లా? అలాగా నువ్వు ప్రిపేర్ కావాలా. మొదటగా నువ్వు ఈ దినము ఏ ప్రసంగం చేయాలనుకుంటున్నావో ఆ ప్రసంగ పీఠికను నువ్వు చక్కగా రాసుకొని చక్కగా ప్రిపేర్ అయ్యి వెళ్ళి నువ్వు దేవుని వాక్యం అక్కడ చెప్పేవాళ్ళు. నిజమే, అవన్నీ నేను కాదనడం లేదు ప్రియులారా, అవన్నీ కావాలి. కానీ నేను నా జీవిత సాక్ష్యాన్ని మీ ముందు కొద్ది మాటలో నేను పంచుకుంటా వినండి. ఈ ఉదయకాల సమయంలో డైలీ బ్రెడ్ మీకు చెప్తున్నాను కదా ప్రియులారా, షేర్ చాట్కి వెళ్తాను. ఆ షేర్ చాట్లో ఒక వాగ్దానాన్ని తీసుకుంటాను. ప్రార్థనాపూర్వకంగా అనేక వాగ్దానాలు ఉంటాయి. దేవుడు ఆయన ఆత్మ ద్వారా ఏదైతే బయలుపరుస్తాడో దాన్ని తీసుకుంటాను. వెంటనే కూర్చొని దాన్ని రికార్డ్ చేస్తాను, మీ అందరికీ పంపిస్తున్నాను. ఎంతసేపు అయినా మాట్లాడగలను. చాలామంది అయ్యా 10-15 నిమిషాలే చెప్పండి, ఎక్కువసేపు వద్దు, ఉదయకాలంలో బోర్ కొడుతుంది, అదిగాక ఒక సమయం కావాలా, ఈ మెసేజ్ లాగా ఉండకూడదు, ఏదో అది కొద్దిగా ఉంటే వినడానికి కూడా ఇంట్రెస్ట్గా ఉంటుందని చెప్తే, దేవుడు అసలు ఒక్కొక్క రోజు అది మాట్లాడిన తర్వాత ప్రియులారా, రికార్డ్ చేసిన తర్వాత నేను వింటూ ఉంటే, ఇన్ని ఆలోచనలు పరిశుద్ధాత్మ దేవుడు ఏ విధంగా నాకు ఇస్తున్నాడు, ఏ విధంగా నేను ఇన్ని ఆలోచనలు నేను రికార్డ్ చేయగలుగుతూ ఉన్నాను. ఎక్కడెక్కడో దేవుడు ఆత్మదేవుడు ఆయన మాట్లాడతాడు. ఇక్కడ అంతే కదండి, మీకు ఏమి చెప్పాలో పరిశుద్ధాత్మ ఆ గడిలోనే మీకు బోధిస్తాడు. అవును ప్రియులారా, నా అనుభవంలో నేను చెప్తున్నా. బాగా ప్రిపేర్ అయ్యి బైబిల్లో ఈరోజు లోతైన సత్యాలు చెప్పాలని బైబిల్ అంతా తిరిగేసి ఆ లోతైన సత్యాలు తీసుకెళ్ళి స్టేజ్ మీద ఎక్కి నా ప్రసంగ పీఠకి ఈరోజు భలే ఉండాలనుకున్నప్పుడు అది అక్కడే ఆ రోజు ఏమీ ఉండదు, ఏమీ జరగదు. చెప్తాను కానీ కార్యం జరగదు, ప్రజల హృదయాలను తాకదు, ఒక్క వ్యక్తి కూడా కన్నీరు కార్చడు. నువ్వు దేవుని వాక్యం చెప్తూ ఉంటే అక్కడ వ్యక్తులు హృదయాలు కదిలింపబడాలి, వ్యక్తులు కన్నీరు కార్చాలి. అవును, అది ఎప్పుడు జరగద్ది? పరిశుద్ధాత్మ దేవుడు మాట్లాడతానే కదా. అందుకే ప్రియులారా, నా అనుభవపూర్వకంగా చెప్తూ ఉన్నాను. ఇక్కడ దేవుడు కూడా అంటూ ఉన్నాడు, నువ్వేమి చెప్పాలో పరిశుద్ధాత్మ దేవుడు ఆ గడిలోనే నీకు ఇస్తాడు. పరిశుద్ధాత్మ దేవుడు ఇవ్వాలంటే అయ్యా దేవుని దగ్గరకు ముందు వెళ్ళాలా, ఆయన పాదసన్నిధిలో మోకాళ్ళు వేయాలా. ప్రభువా, ఈ దినము నేను ఈ వాక్యం నా బిడ్డలకు బోధించాలా. అక్కడ ఈ సందర్భాన్ని బట్టి అయ్యా కూడికి ఉంది ప్రభువా, అక్కడ నీ దాసుడు మాట్లాడాలా,
నీ దాసు నోట్లో నీ మాటలు ఉంచు, నువ్వు మాట్లాడు అని దేవుని మీద పూర్తిగా ఆధారపడి వెళ్ళు. దేవుడు ఏ విధంగా మాట్లాడతాడో అని అనుభవం చెప్తుంది. నా అనుభవం ఆ విధంగా చెప్తుంది. కాబట్టి ప్రియులరా, ఇక ఈ లోకంలో నేర్పరితనంతోనో లేకపోతే వాక్చాతుర్యంతోనో లేకపోతే మరి దేంతోనో దేవుని వాక్యం బోధిస్తే అది సక్సెస్ కాదు. ప్రార్థన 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 ప్రార్థన, పరిశుద్ధాత్మని సహాయం. నీ జ్ఞానమంతా పక్కన పెట్టే, ఈ లోక సంబంధమైన జ్ఞానము లేకపోతే ఏ యొక్క కథలో లేకపోతే యూట్యూబ్లోకి వెళ్ళి గొప్ప గొప్ప వ్యక్తులు యొక్క జీవితాలను సేకరించి వాటిని చెప్పొచ్చు. అది బైబిల్ స్టడీలో చెప్పాలండి, బిడ్డలకు నేర్పించాలి. కానీ దేవుని వాక్యాన్ని బోధించేటప్పుడు దేవుని దగ్గర ప్రార్థించాలి, పరిశుద్ధాత్మ సహాయాన్ని కోరుకోవాలి. ఆత్మదేవా నీవే మాట్లాడని ఆ ప్రభువుకి ఎప్పుడైతే నువ్వు లోబడతావో, ఆ ప్రభువుకు నువ్వు ఎప్పుడైతే అప్పగించుకుంటావో, కేవలము నిన్ను ఒక సాధనంగా మాత్రమే ఆయన ఉపయోగించుకుంటాడు. ఏమండి, ఇది మైక్ ఉంది, ఈ మైక్ ఎందుకు? నువ్వు ఏదైతే మాట్లాడతావో దాన్నే అది వాయిస్ ద్వారా వాయిస్ ఇంక్రీజ్ చేసి ఇతరులకు వినిపిస్తుంది. అలాగే మనం కూడా మైకు లాగానే ఉపయోగపడాలి. అనగా పరిశుద్ధాత్మ దేవునికి నువ్వు ఒక మంచి మైక్గా ఉపయోగపడి అందరికీ దేవుని వాక్యాన్ని వినిపించాలి. అలాంటి కృప నా ప్రియుడైన యేసయ్య మనందరికీ దయచేయను గాక. మంచిది ప్రియులరా, నేను దీనికి సంబంధించిన కొన్ని వచనాలు చెప్తాను, రాసుకోండి. మత్తయి సువార్త 10:20, మార్కు 13:11, లూకా 11:1, లూకా 12 అధ్యాయము 14-15, యోహాను సువార్త 14 అధ్యాయం 26 వచనం, ఎఫెసీయులకు రాసిన పత్రిక 6 అధ్యాయం 19 వచనం, నిర్గమాకాండం 3:12, నిర్గమాకాండం 18:19, యోహాను సువార్త 24 అధ్యాయం 5 వచనం, 2వ దినవృత్తాంతంలో 17 అధ్యాయం 3 వచనం, సంకీర్తన 105:26, సామెతలు 16:1, ఏషియా 57:19, ఇర్మియా 15:19, ఎహెజ్కేలు 3:27, మత్తయి 9:33, అపోస్తల కార్యంలో 2వ అధ్యాయం 4వ వచనం, అపోస్తల కార్యంలో 6వ అధ్యాయం 10వ వచనం, అపోస్తల కార్యంలో 9వ అధ్యాయం 15వ వచనం, అపోస్తల కార్యంలో 15వ అధ్యాయం 7వ వచనం, అపోస్తల కార్యంలో 18వ అధ్యాయం 10వ వచనం. ఈ వచనాలన్నీ కూడా ప్రియ దేవుని బిడ్డలారా, ఈ పై వచ్చి అనగా నేను నీకు తోడయుండి నీకు ఏమి పలకవలసినది నీకు బోధించదును అనే వచనానికి సంబంధించినవి దైవజనులకు ఉపయోగపడతాయని నేను వీటిని తీసుకొని మీ అందరికీ చెప్తూ ఉన్నాను. కాబట్టి ఉపయోగించుకోండి, చదవండి, ధ్యానం చేయండి. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మహోన్నతుడా స్తోత్రాలు తండ్రి. ప్రభువా, ఈ ఉదయకాల సమయంలో మా నోటిలో దేవా, నా నోటిలో నాయన నీ వాక్యం ఉంచి బిడ్డలకు మీరు వినింపచేశారు. పరిశుద్ధాత్మదేవా, మీరు మాట్లాడిన మాటలను బట్టి స్తోత్రాలు. అవును నానా, మేము ఈ లోకంలో ఏది మాట్లాడవలేను, ఏ విధముగా ప్రవర్తించవలేను, ఏ విధముగా మీ దగ్గర మీ బోధన మేము నేర్చుకోవలేను. పరమ బోధకుడు అయిన మీరు మాకు బోధించి మమ్మల్ని తండ్రి లోకములో నిలబెట్టిన విధానం బట్టి స్తోత్రాలు. బిడ్డలందరినీ దీవించి ఆశీర్వదించండి, సర్వలోక పరిశుద్ధులను ఆశీర్వదించండి, దైవజనుల కుటుంబాలను క్రైస్తవ లోకాన్ని ఆశీర్వదించి దీవించమని వేడుకుంటున్నాను. ఇదిగో తండ్రి, నా సంఘాన్ని బట్టి ప్రార్థిస్తున్నాను. సంఘంలో ఉన్న ప్రతి కుటుంబాన్ని యేసుక్రీస్తు నామములో ఆశీర్వదించండి ప్రభువా. మరి ముఖ్యంగా ఈ వాక్యము ప్రభువా ఎంతమంది బిడ్డలు వింటూ ఉన్నారో ఆ బిడ్డలను దీవించి ఆశీర్వదించమని యేసు నామమున పెట్టి వేడుకొంచున్నాను తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని నుండి కుమారుడైన యేసుక్రీస్తు నుండి పరిశుద్ధాత్మన్యోన్య నిత్య సహవాసం ఈ వాక్యం వింటున్న బిడ్డలందరికీ నీ సర్వలోక పరిశుద్ధులకు సార్వత్రిక సంఘానికి ఇప్పుడు ఎల్లప్పుడు సదాకాలం తోడే నడిపించుడుగాక. ఆమేన్. ఆమేన్. స్తోత్రం. దేవుడు మిమ్మల్ని దీవించునుగాక. హ్యావ్ ఏ గుడ్ డే. ఈ దినమంతా ఆయన కృపాక్షేమములే మీ వెంట వచ్చునుగాక. ప్రైజ్ ద లార్డ్.